จะล่อง วันจันทร์หน้าสังขารจะล่อง บ่าเดี่ยวนี้สังขารก่ำลังเกียมเนื้อเกียมตั๋ว ซักผ้าซักครัวก่อน สังขารก่ำลังซักผ้าซักครัว เกียมจองตั๋วรถ จองตั๋วเครื่องบิน น้ำมันก็แปงเนาะสังขารเนาะ ปี๋นี้เปิ้นหื้อสังขารเตียวเอา สังขารจ๋ำเป๋นได้เตียวละ ปี๋นี้น้ำมันแปง เนาะ จะเถิงปี๋ใหม่แถมแล้วแน่ อาทิตย์หน้าเน่อ อาทิตย์หน้า อาตมาจะตรวจสืบจะต๋าหื้อสถานีต่างๆ อาตมาจะเริ่มวันอังคารนี้ก่อนนะ วันอังคารก็จะสืบจะต๋า แล้วก็ส่วนสถานีวิทยุ เช่นว่าสถานีวิทยุชุมชนคนเหนือเขื่อนก็ดี แดนดินถิ่นล้านนาก็ดี น่านฟ้าเรดิโอก็ดี แล้วก็บ่ว่าชุมชนคนเหนือเขื่อน ชุมชนคนเมืองลี้ สีคำเรดิโอ นิกนิวเรดิโอ ประมาณหลายๆ สถานีอยู่นะ ตี้เปิ้นฮับช่วงนี้ อาตมาจะสืบจะต๋าหื้อวันอาทิตย์หน้าเน่อ วันอาทิตย์หน้าอาตมาจะสืบจะต๋าหื้อเป๋นต้อนฮับปี๋ใหม่ ส่วนสถานีคลื่นสีขาว ตี้อาตมาจะทำเป๋นช่วงเป๋นช่วงไปนะ จะทำเป๋นช่วงเป๋นช่วงไป ก๋านสืบจะต๋านี้อาตมาจะตรวจสืบจะต๋าวันอังคารก็สืบเตื้อนึ่ง แล้วก็แถมวันอาทิตย์จะสืบหื้อแถมเตื้อนึ่ง สืบหื้อเมื่อเจ๊าเลย จะสืบเมื่อเจ๊า ส่วนสถานีตี้เปิ้นบ่ได้ฮับช่วงบ่าย 3 โมง อาตมาก็จะมายกยอดมาวันอาทิตย์ เช่นว่าสถานีวิทยุแดนดินถิ่นล้านนาก็ดี สีคำเรดิโอก็ดี นิกนิวเรดิโอก็ดี ชุมชนคนเหนือเขื่อน ชุมชนคนเมืองลี้ อย่างต่างๆ นี้อาตมาจะสืบหื้อวันอาทิตย์เน่อ วันอาทิตย์อาตมาจะสืบจะต๋าหื้อ เป๋นก๋านสืบจะต๋าปี๋ใหม่เนาะ ต้อนฮับวันปี๋ใหม่เนาะ วันอาทิตย์หน้าก่อนเนาะ ส่วนคลื่นสีขาวทั่วไปก็วันอังคารนี้อาตมาจะสืบจะต๋าหื้อ ก็เอาต๋ามนี้เนาะ ศรัทธาญาติโยม วันอาทิตย์หน้าอาตมางดเตศน์ธรรมเน่อ อาตมางดเตศน์ธรรม งดเล่าธรรม อาตมาจะสืบจะต๋าต้อนฮับปี๋ใหม่หื้อ ทำเป๋นล็อกเป๋นล็อกไปเนาะ ทำเป๋นล็อกเป๋นล็อกไป เปื้อว่าหื้อศรัทธาญาติโยมเป๋นก๋ำลังใจ๋ เอาละ อู้กั๋นมายัง อู้กั๋นมาก็ม่วนไปติ๊กๆ แต่ไหว้พระก่อนเนาะ ไหว้พระแล้วสวดพุทธคุณเนี่ยกำเนาะ ศรัทธาญาติโยมสวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ยกำเนาะ เอาไหว้พระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อะโรคยะปะระมา ลาภา สันตุตถิ ปะระมัง ธานัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยม อาตมาก็ได้นำศรัทธาญาติโยมไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ เพื่อความสัสดีมงคล แก่ศรัทธาญาติโยมและครอบครัว และก็เป๋นเปื้อนสำหรับศรัทธาญาติโยมได้เดินสายเดินตางไปไหน เมื่อค่ำยามคืน ใก้แจ้งอย่างอี้ ก็ขอหื้อต้านคลาดแคล้วปลอดภัย จากภยันอันตรายทั้งปวงเน่อ ใก้ปี๋ใก้เดือน ก็ระมัดระวัง อย่าประมาทเนาะ คนเฮานี่อย่าประมาทเป๋นอันขาด ถ้าเฮาประมาทแล้ว ความหายนะ ความบ่ดีบ่งามก็จะมาเยี่ยมมาเยือนเฮา ก่อนตี้จะได้เล่าธรรมสู่ศรัทธาญาติโยมนั้น อาตมาก็ขอบริการก่อนเนาะ เอาข่าวบริการ นี่ก็ได้ฮับฟังจากหลวงลุง เมื่อตะวาเมื่อค่ำนี้ อาตมาก็สิสะดุ้งตกใจ๋ ร้อยเอกชัยพร พิมพ์สมุทร หรือว่าผู้กองชัยพร ตี้เปิ้นจัดรายการกีฬาตางคลื่นสีขาวของเฮานี้ เปิ้นได้เถิงแก่กรรมไป บ่าเดี่ยวนี้ก็เปิ้นได้ตั้งศพตี้บ้านต้าผาโอ ตำบลสองแคว อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นจะฌาปนกิจศพวันนี้เน่อ ใผตี้เป๋นแฟนรายการกีฬาของคุณโยมผู้กองชัยพร พิมพ์สมุทรเนี่ย ตี้เปิ้นจัดรายการอันนี้ก็เสีย เฮาก็เสียบุคลากรไปของต้านนึ่ง ครับ เมื่อก่อนนี้เปิ้นก็จัดเถิง 5 โมงเถิง 6 โมง 5 โมงแลงเถิง 6 โมงแลงนะ ตั้งแต่สถานีเฮาก่อตั้งมา เมื่อก่อนเปิ้นจะฮ่วมเนาะ เปิ้นจะจัดฮ่วมกับอาจ๋ารย์สำราญ นาคชุ่ม แล้วก็ไอ้ วสันต์ ไชยแสน นี่นะ แต่ก่อนนะเปิ้นจะจัดตวยกั๋น เริ่มแรกมานะ อ้ายวสันต์ ไชยแสน แต่อ้ายวสันต์นี่มีตี้ไหน เปิ้นไปปิ๊กไปอยู่ตางใดบ่ฮู้นะ ภายหลังมาอ้ายวสันต์นี่ แต่ก็ต้านผู้กองชัยพรก็ยังอยู่กับสถานีของเฮามาหลายปี๋อยู่ ก็ภายหลังมาเปิ้นก็ลาออกจากสถานีเฮา แต่เปิ้นก็ยังบ่ไปตี้ไหนเตื้อ เปิ้นก็ยังมีก๋านมีงานตางสถานีเฮา หรือว่ามีก๋านมีงานใดตี้เปิ้นไปได้ เปิ้นก็ไปอยู่ แต่ฮู้ข่าวเปิ้นบ่สบายมาเป๋นปี๋ปู้นละก้า เปิ้นบ่สบายเนาะ แต่ก็มาฮู้ข่าวเปิ้นเถิงแก่กรรมไป ก็ในฐานะของทีมงานคลื่นสีขาวเพื่อชาวประชา ก็ขอแสดงความเสียใจไว้อาลัยตางครอบครัวของร้อยเอกชัยพร พิมพ์สมุทรตวย เดี๋ยวอาตมาภาพก็จะขออุทิศบุญกุศลจากก๋านเตสน์ธรรมเนี่ย หื้อต้านผู้กอง หื้อบุญกุศลตี้อาตมาจะได้เตสน์ธรรมเล่าธรรมนี้ไปเถิงต้านผู้กองตวยเน่อวันนี้ ฐานะเป๋นเจ้าหน้าตี้ฮ่วมงานกั๋นมาหลายปี๋ดีดัก 10 กว่าปี๋ตี้ฮ่วมงานกั๋นมา เพราะว่าอาตมาจัดรายก๋านจะจัดก่อนเปิ้นหน้อย แล้วเปิ้นก็ตวยอาตมาไป เปิ้นก็จัดตวยอาตมามาเรื่อยๆ เนาะ อาตมาเลิก 5 โมง เปิ้นเข้า 5 โมงเนี่ย ก็ปะกั๋นบ่ขาด ปะกั๋นก็อู้กั๋นเรื่องต่างๆ นั้นแฮะ อู้เล่นอู้หัวกั๋นไปพ่อง เนี่ย คนเฮามันบ่แน่เนาะ มันบ่แน่ วันนี้อู้กั๋นได้ วันพูกต๋ายไปเหีย ใผบ่ฮู้กับใผ ศรัทธาญาติโยม โรคาอาพาธ มัจจุราชไม่ไว้ เปิ้นว่า เปิ้นจะฌาปนกิจศพวันนี้เน่อ แล้วก็อาตมาภาพก็ขออนุโมทนาขอบคุณศรัทธาญาติโยมตี้ได้ฮ่วมทำบุญกับอาตมาในงานประเพณีสรงน้ำพระธาตุตี้ผ่านมาเมื่อวันตี้ 1 โอ้ ศรัทธาญาติโยม ก็ศรัทธาญาติโยมตี้เปิ้นมา ก็ขออนุโมทนาบุญ แม่บุญปั๋น อุบคำ แน่ พร้อมกับตางคณะสันป่าตอง โอ้ เปิ้นก็มา เปิ้นก็มาโปรยทานตวย โอ้ เปิ้นโปรยทานตวย เปิ้นได้มาทำบุญเถิงตี้ ขออนุโมทนาเน่อแม่นะ โยมแม่ของอาตมาเนี่ย โยมแม่ของอาตมาเนี่ย เปิ้นก็มาทำบุญ วันนั้นอาตมาก็บ่ได้อยู่ต้อนฮับเปิ้นดี อาตมาก็ได้ไปปั๋นปอนหัววัดหัววาตวย ซึ่งปี๋นี้บางหัววัดก็ บางหัววัดอาจจะบ่เถิง บางหัววัดอาจจะเถิง ปี๋นี้ หัววัดใดตี้บ่เถิง ขอสุมาอภัย เพราะปี๋นี้เฮามารบกวนหัววัด รบกวนต้านมานักละ เพราะว่าเมื่อธันวาตี้ผ่านมาก็ปอยหลวงเนาะ ปอยหลวงแล้วก็ฮอดประเพณีก็ โอ้ จะนิมนต์หัววัดแถมนัก ก็เอ็นดูศรัทธาญาติโยม อย่างเฮาฮู้กั๋นปี๋นี้ เศรษฐกิจก็ดี น้ำมูกน้ำมันก็ดี เฮาฮู้กั๋น ปี๋นี้ก็เลยว่าเอาหัววัดบ่นักบ่แหน ปี๋นี้ก็เอาหื้อมันปอเหมาะปอแฮงปอดี ปี๋หน้าปาใหม่ค่อยว่ากั๋นใหม่เนาะ หลายๆ หัววัดตี้บ่เติง ตี้อาตมาปี๋นี้บ่ไปเติงกั๋น สุมาอภัยเน่อ ปี๋นี้มันอิดเนาะ อิดหลายอย่าง อิดหลายเพลง อิด อย่างว่านั่นนะ น้ำมูกน้ำมันอะกา หยังกา ปี๋นี้หัววัดปะทั่วปะเถิง ก็มันหลายเตื้อหื้อเปิ้นละไป เปิ้นจะรำคาญเนาะ เอา ก็เลยเอาหัววัดปะนักปะแหน จะไปว่ากั๋นเน่อ อ่ะ ขอขอบคุณศรัทธาญาติโยมตี้เป๋นเจ้าภาพสังฆตาน นะ โฮงตานน้ำดื่มกา สังฆตานต่างๆ ตี้ฮ่วมกั๋น ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ได้มาก็ดี บ่ได้มาก็ดี ต้านตี้ได้มาก็สาธุ ต้านตี้บ่ได้มาก็บ่เป๋นหยัง เฮาบ่จ้างว่ากั๋นเนาะ ปี๋หน้าฟ้าใหม่ค่อยว่ากั๋น สำหรับงานประเพณีสรงน้ำพระธาตุ มันตึงมีกู้ปี๋ ทุกวันตี้ 1 เมษา มันตึงจะได้มีกั๋นกู้ปี๋ละ ตี้ 1 เมษา ปี๋นี้อาจจะบ่ทั่วบ่เถิง สุมาอภัยเน่อ แล้วก็ หลังปี๋ใหม่แล้วก็วัดฝายหินเนาะ เปิ้นจะสรงน้ำกู่อัฐิธาตุของครูบาเจ้าอภัยสารทะ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ วันตี้ 21 เมษายน แล้วก็วันตี้ 25 เมษายน ก็จะเป๋นก๋านเปิดป้ายสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต โดยเมตตาธรรมของท่านอาจารย์ท่านมหานพดล แล้วก็ท่านอาจารย์มหาสมชาติ ชาตะปัญโญ นี่เปิ้นก็จะมีก๋านเปิดป้ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา 106.50 เมกะเฮิรตซ์ เป๋นทางก๋าน แล้วก็จะได้ดำหัวปี๋ใหม่ ดำหัวพระสงฆ์องค์เจ้า นักจัดรายก๋าน นักเผยแพร่ธรรมทุกท่าน ในวันตี้ 25 ตรงกับวันเสาร์เน่อ อันนี้ก็ศรัทธาญาติโยมแจ้งกับศรัทธาญาติโยมไว้ แต่ก่อนอื่นก็ขอภาวนาหื้อน้ำมันปอ หื้อน้ำมันบ่ขาดแคลนเนี่ยกำเต๊อะเนาะ ขอหื้อก๋านสู้ฮบปรบมือ ก๋านสงครามต่างๆ ก็ขอหื้อมันแล้วไป ขะใจ๋โวยๆ ศรัทธาญาติโยมเฮาจะต๋ายแล้ว น้ำมันขึ้นเป๋นรายวันน่ะ ศรัทธาญาติโยมว่า น้ำมันขึ้นเป๋นรายวัน วันนี้กำเดียวตี 5 จะมีก๋านประกาศขึ้นแถมแล้วน้ำมัน ศรัทธาญาติโยม โอ้ย อันล้ำเหลือแต๊ ปี๋นี้บ่เกยฮู้ บ่เกยปะ บ่เกยได้ยิน เฮาก็จะฮู้จะปะได้ยินกั๋นอยู่ ปี๋นี้นะ ว่าอิดแต๊ อ่ะ ก็ขอหื้อน้ำมันมันอยู่ตั๋วพ่องเนาะ ศรัทธาญาติโยม ขอหื้อจะไปขึ้นกั๋นล้ำไป แล้วก็ขอหื้อจะไปขาด เวลาไปเติมตี้ไหนก็จะไปลู่ไปยากกั๋นล้ำไป อ่ะ เฮาก็ได้ก้าอู้ได้ก้าภาวนาอันน่ะ ส่วนว่ามันจะเป๋นแต๊ปานใดนั่นน่ะ เฮาก็บ่อาจตี้จะว่าได้ ศรัทธาญาติโยม เฮามันอย่างว่าอันน่ะกะ หัวเดียวกระเทียมลีบแต๊ ปากอย่างใดมันก็ได้ก้าผาถนาเอา หวังว่านะ หวังว่ามันอาจจะมีหวังขึ้นมา เอาละ ศรัทธาญาติโยม เมื่อได้ประกาศประชาสัมพันธ์ต่างๆ แล้ว ก็อาตมาจะได้เล่าธรรมเน่อ วันนี้จะเอาในเรื่องไก่น้อยดาววี หรือว่าดาวลูกไก่เน่อ วันนี้มาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟังนะ เจ้าภาพหลักอย่างเป๋นทางก๋าน ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย แม่ฟองคำ กินาอิ นายอเนก นางจินตนาพร แล้วก็น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี อันนี้เปิ้นก็เป๋นเก๊าเป๋นกั๋น เป๋นเจ้าภาพหลักอย่างเป๋นตางก๋าน เปื้อจะขอฟังธรรมผูกนี้ เปื้อตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ เนาะ ตี้ได้ล่วงลับดับขันธ์ไป แล้วก็ส่วนนึ่งตานไปหาป้อศรี แม่สอน ขาวเตี้ย ผู้ได้ล่วงลับดับขันธ์ไป แล้วยังจะตานไปหาอุ๊ยแก้ว อุ๊ยอิน เชื้อวงศ์ ตานไปหาอุ๊ยสุข อุ๊ยทา จินาอิ ตานไปหาป้อสอนชัย แล้วก็อุ๊ยคำ อุ๊ยทา ชัยกาวิน นายภาสกร ชัยกาวิน ป้อพร้อมพิมพ์ พิมพ์สมอ หรือว่าป้อเขียว ตานไปหานายประสงค์ หรือว่านายหน่วย แล้วก็ยังจะตานไปหื้อกับญาติตังหลายตี้บ่ได้เอ่ยนามแถม ตี้เปิ้นได้ล่วงลับดับขันธ์ไป เจ้ากรรมนายเวร เจ้าเวรนายกรรม เตวบุตรเตวดาตังหลาย ผีตังหลาย เปรตตังหลาย ขอได้ฮับผลบุญกุศล แล้วก็แม่บุญปัน อู่คำ บ้านจ้างกระดาษ เปิ้นก็ขอฝากบุญไปเถิง เปิ้นก็ขอตานไปหาต้านผู้กองชัยพร พิมพ์สมุทร ตี้ได้ล่วงลับดับขันธ์ไปในโอกาสนี้โตย นะ ก็ขอพลานาบุญกุศลไปรอดไปเถิงเน่อ แม่บุญปัน อู่คำ วันนั้นเปิ้นมา แม่ศรีลา บุญมา แม่เจ๊โตย แล้วก็ทุกท่านตี้เปิ้นมาวันนั้น ก็เปิ้นก็จะตานธรรมผูกนี้โตย แม่บุญปันก็ขอตานไปโตยเน่อ ตานไปหาป้ออุ๊ยน้อยเสา แม่อุ๊ยฟอง ผมบอกคืนนะเน่อ ครับ ป้ออุ๊ยน้อยเสา แม่อุ๊ยฟอง สามเณรนะเน่อ อุ๊ย มาเซ็นเน่อ ปุ๊ก อุ๊ยปุ๊ก อุ๊ยคำ จันโต อุ๊ยปัน อุ๊ยมา อู่คำ ก็จะตานไปนะ ป้อแก่น ตานไปหาป้อแก่น แม่จุ่มใจ๋ จันก้อน ตี้ได้ล่วงลับดับขันธ์ไป แล้วก็เปิ้นก็จะตานไปหาอุ๊ยถา อุ๊ยนวล ปันคำ แล้วก็ยังจะตานไปหายังนายสุข นายบุญ นางสาวจันทร์ เด็กหญิงสุลักษณา หรือว่าเด็กหญิงปัด อู่คำ แล้วตานไว้กับต๋นตั๋วเตวบุตรเตวดา ภายภาคหน้า เจ้ากรรมนายเวร เจ้าเวรนายกรรมตังหลาย โย ตี้เปิ้นจะตาน แล้วก็เปิ้นจะตานไปหาตี้บ่ได้เอ่ยจื้อเอ่ยนามไปแถมเน่อ ญาติอี่แม่นัก ญาติอี่แม่นัก อี่แม่ขอตานไปหาตึงหมดตึงมวลนั้นเน่อ เปื้อไปรอดไปเถิงเจ้ากรรมนายเวร เจ้าเวรนายกรรมอี่แม่ ขอหื้อได้มาฮับผลบุญกุศลแล้ว ต้านจงอนุโมทนาบุญหื้อแม่ตวย ถ้าต้านอนุโมทนาบุญ ก็ขอหื้อโรคภัยไข้เจ็บของแม่นั้นหายจากโรคภัยไข้เจ็บต่างๆ เน่อ สาธุ อันนี้แล้วก็เปิ้นจะข ขอตานไปหื้อหมา จื้อว่าไอ้ปุ๊ก ก็ขอได้ฮับของกิ๋นของตาน กำเดียวก้อยเกณฑ์ขันสังฆทานเนาะ เอาละวันนี้ โห อู้ไปอู้มาก็เวลาช่วงแรกจะหมด เวลาช่วงแรกจะตานก่อนนี่ เอาตาน ตาน ตานเนาะ ถ้ามันบ่ตานช่วงนี้ก็ช่วงตี้สองก็ยังมีอยู่ลูก อาตมายังอยู่แหมเกิ่งชั่วโมง เนาะ เอาละ อาตมาจะได้เตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยม เรื่องไก่น้อยดาววี หรือว่าดาวลูกไก่นี่นะ จะได้เตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยมเหียก่อนเนาะ กิ๋นเวลาไปนักแล้วนี่ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋ใฝ่ตังบุญ จึงหื้อตานหนุนข้าวน้ำ วัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด สะหมั่นกดแกวดรักษา ปากั๋นมาแต่เจ๊านั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี้ต๋ามก่อนตี้เดิมมา ขอศรัทธามวลหมู่จงตั้งโสตะอยู่ดาฟังไป บัดนี้แด่เต๊อะ ศรัทธาญาติโยม ก็ได้อู้ได้จ๋า ได้เตสน์ธรรมหื้อฟังแล้วเนาะ ได้ขึ้นทำนองธรรมเหียหน้อย ก็ยังดีละลูก ธรรมเรื่องไก่น้อยดาววี หรือว่าดาวลูกไก่เนี่ย ก็เปิ้นมีเล่าไว้อย่างอี้ สมัยก่อน เมืองพาราณสีเนาะ อันนี้ก็พระพุทธเจ้าเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร กรุงสาวัตถี ก็ยังมีป้ออุ๊ยคนนึ่ง ก็ไปไหว้พระพุทธเจ้าว่า เอ้ย มีเกิดมา ลูกเกิดมา ก็แม่มันต๋ายละเนาะ ลูกเกิดมาก็แม่มันต๋ายละ มันเป๋นอะหยังใดจ๊ะ เป๋นวิบากอันใดอี้ลอ แล้วพระพุทธเจ้าเปิ้นก็ปรารภเรื่องของไก่น้อยดาววี หรือว่าดาวลูกไก่นี่นะ พระพุทธเจ้าเปิ้นก็ได้ปรารภเรื่องนี้ขึ้นมา ว่าไก่น้อยดาววีตี้เฮาหันกั๋นเนี่ย ดาวลูกไก่ตี้มีแม่มันเป๋นดาวก๊กงก แล้วก็มีลูกมันระยิบระยับ ภิกษุตังหลายก็ปากั๋นเอามาอู้มาจ๋า ว่ามันเป๋นจาใดจ๊ะเนาะ ดาวลูกไก่นี่นะ ก็พระพุทธเจ้าเปิ้นก็เลยได้เล่าอดีตว่า ภิกษุตังหลาย ในอดีตชาติ ในอดีตกาลนั้น ดาววีไก่น้อย หรือว่าดาวลูกไก่เนี่ย สมัยแต่ก่อน เมื่อหลายกัปหลายกาลมาละ ตี้สมัยพระเจ้าพรหมทัตครองราชย์อยู่กรุงพาราณสี ซึ่งในเมืองพาราณสีนั้น ก็ต่างคนต่างบ่เบียดเบียนกั๋น ต่างคนต่างหากิ๋นห้อมใผฮู้มัน พ่องก็ขาย พ่องก็ก๊า พ่องก็ทำนา พ่องก็เซาะของป่าต๋ามวิถีชีวิตใผ ห้อมหนู หนูไต่ ห้อมใน ในเตียว หากิ๋นของใผของมัน สมัยแต่ก่อน เปิ้นบ่ว่าบ่เพียกกั๋น ใผจ้างตังใดก็ไปตังนั้น ยามนั้นก็ยังมีต๋ากับยาย ต๋ากับยายเนี่ย เอาอาศัยปลูกถั่วปลูกงาไป ปลูกข้าวไฮ่ข้าวหยังไป ปลูกพืชผักผลไม้ปอกิ๋น เออ เนาะ ต๋ากับยายเนี่ยมีไก่ มีแม่ไก่ตั๋วนึ่ง มีลูกเจ็ดตั๋ว โอ้ ต๋ากับยายก็เลี้ยงไว้เนาะ เลี้ยงไว้เป๋นเปื้อนแก้เหงา เลี้ยงไว้เป๋นเปื้อนแก้เหงา ก็เอี้ยกะ เอาได้ข้าวกาเม็ดถั่วกาก็เอาหว่านไป ไก่ก็ปากั๋นมาจิกกิ๋น ต๋ามวิถีของมัน เออ กุ๊กกุ๊กไก่นั่นกะเนาะ เออ แต่ก่อนเฮาจั้งปากั๋นฮ้องเพลงกุ๊กกุ๊กไก่เนี่ย เลี้ยงลูกจนใหญ่ไม่มีนมให้ลูกกิน เออ ลูกร้องเจี๊ยบๆ แม่ก็รีบไปคุ้ยดินน่ะ ทำมาหากินต๋ามภาษาไก่เอยเนาะ แม่ไก่ก็เลี้ยงลูกของมันไป มีอยู่วันนึ่ง มีพระธุดงค์ เดินธุดงค์ผ่านมา โอ้ เปื้อมาเถิงหลังบ้านต๋ากับยาย โอ้ เวลานั้นก็ค่ำแล้ว จะไปตางใดก็ไปบ่ได้แล้ว มันค่ำ ก็เลยปักกลดไว้ ก็เลยปักกลด คืนนั้นเป๋นคืนเดือนแจ้ง เป๋นคืนเดือนหงาย คืนเดือนแจ้ง ก็พระธุดงค์เปิ้นก็ปักกลดหลังดอย ซึ่งเป๋นหลังบ้านของต๋ายายเนี่ย มันบอกว่า เอ้ย เอ้ย เจ๊ จะไปอั้นน่ะ เออ ทีนี้ เปิ้นก็ เมื่อพระธุดงค์ปักกลดไว้แล้ว ส่วนว่าปู่ต๋าย่ายายก็มาหันเข้าใส่ โอ๊ะ สู ใผมาเอาอันเห็ดโคนหลวงออกหั้นเฮ้ย เนี่ย เห็ดโคนหลวงออกหน้า หลังบ้านเฮาหั้น หลังดอยหั้น ผ่อเนาะ อุ้มหุ้มบ่าเล่น โอ้ ดอกถ้าจะใหญ่ เอาไป เอามาไป ไว้ยำพูกเมื่อเจ๊าเอ้ยลูก มันบ่ฮู้เรื่องนะ เออ ก็นึกว่าเห็ดหลวงว่ะ โอ้ ปู่ต๋าก็เลยไปกั๋นเนาะ ต๋ามกรมเนี่ยเนาะ ไปส่องผ่อ โอ้ บ่ใจ้ลูกสู เออ เป๋นจ้องหลวงตุ๊เจ้า จ้องหลวงตุ๊เจ้า เอ้า อย่างใดนี่ ตุ๊เจ้ามากางจ้องอยู่อย่างนี้เหรอ กดมันก็บ่ฮู้จักกั๋นเนาะ ก็เลยเข้าไปไหว้สาตุ๊เจ้า ลุกไหนมา เอกกั๋นเนาะ เจริญปอน อาตมาเดินธุดงค์มาไก๋ไก๋ ปอดีว่าหันว่ามันค่ำแล้ว อาตมาภาพก็จะไปบ่ได้ ก็เลยปักกลดละไว้นี่ เปิ้นลุก โยมเขาเข้าใจ๋ว่าเป๋นอย่างใด เขาก็นึกว่าเห็ดโคนอี้ เออ หมายจะเอาไปยำวันพูกเมื่อเจ๊า แล้ววันพูกเมื่อเจ๊าตุ๊เจ้าจะไปตางใด ก็อาตมาก็ไม่รู้ ไอ้หรอ ตุ๊เจ้าเป๋นไทยอะนะ อาตมาก็ไม่รู้เหมือนกันว่าจะไปตางใด ไอ้หรอ เออ ถ้าอย่างอั้นก็ขออาราธนานิมนต์เน่อ วันพูกเมื่อเจ๊าขอนิมนต์ฮับบาตร ข้าเจ้าตึงสองจะใส่บาตรวันพูกเมื่อเจ๊า ก่อน ลุกมา ตื่นเจ๊ามาขอนิมนต์ไปตี้บ้านข้าเจ้าเน่อ ข้าเจ้าจะใส่บาตร เออ โอเค ตกลง ต๋ามนี้ นี่เนาะ ตุ๊เจ้าก็ฮับนิมนต์นะ บางคนว่า เอ๊ะ ตุ๊เจ้าเปิ้นฮับนิมนต์นี่หยัง อ้าว ก็เปิ้นก็ฮับกั๋นเนาะ เพราะเปิ้นบ่มีตี้จะกุมบาตรเนาะ เพราะว่าบ้านนั้นน่ะ มันกันดาร มันมีบ้านอยู่หลังเดียวเต้านั้น บ้านตายายเต้านั้น นอกนั้นมันห่างมันไก๋ เมื่อตุ๊เจ้าฮับนิมนต์แล้ว สองตายายก็ปิ๊กมา ปิ๊กมาก็มาอู้กั๋น เออ เนี่ยยาย บ่าเดี่ยวนี้เฮานิมนต์ตุ๊เจ้าแล้ว แล้วเฮาเอาหยังมาใส่บาตรเนี่ย มาถูกมาเจ้า เออ ก็นะว่าสูเหย เออ ถ้าจะห้ามสูก็บ่ตัน สูฟั่งนิมนต์ตุ๊เจ้า โอ้ ก็เนี่ยใดเปิ้นบ่มีตี้กุมบาตรนี่ บ้านนี้มันห่างอะ เออ หมู่บ้านเฮานี่มันห่างไป บ่ใจ้ใก้ๆ นี่ก็มีหลังเดียวอะ มันบ่มีบ้านใผนี่ ข้าก็นิมนต์ตุ๊เจ้าอะกะ เอ๊ะ จะเอาอะหยังมาใส่บาตรเนี่ย วันพูกเมื่อเจ๊า ไปผ่อบ่ฟักบ่แฟง ไปผ่อบ่ฟักบ่แฟง บ่แต๋งบ่เต้าก็ เออ ต๋ายไปหมด เพราะว่ามันเป๋นหน้าแล้ง เออ ผ่ออันใดก็ต๋าย บ่ฟักบ่แฟง บ่แต๋งบ่เต้า ต๋ายไปหมด แห้งต๋ายไปหมดนี่ เอา เนี่ยอย่างใด จะเอาอะหยังมาใส่บาตรเนี่ยฮะ ก็มาอู้กั๋นเนาะ เอ เนี่ยยายก็ไปขืนตุ๊เจ้าบ่ เอ้า บ่ขืน บ่ขืน เออ มันต้องมีวิธีนะ ตี้จะตานน่ะ มันต้องมี ก็อู้กั๋นไปอู้กั๋นมา ก็คือจะว่า มันบ่มีหยังละ หัวเผือกหัวมันหัวก๋อยก็ต๋ายหมด เออ เอาอย่างอี้ วันพูก เฮาบุกไก่แม่นั้น บุกไก่แม่ดำนั้น แล้วก็เอาต้มยำตัก เอาใส่บาตรดีกว่า โอ้ ลูกมันก็ยังน้อยนะสู เนี่ยยาย ลูกมันน้อยนี่ เออ เนี่ยใดมันบ่มีหยังนี่ เมื่อมันบ่มีหยังก็จ๋ำเป๋นตี้จะต้องฆ่าไก่เปื้อเอาใส่บาตร ส่วนว่าปู่ตาเนี่ยยายอู้กั๋นบนเฮือน แม่ไก่มันนอนอยู่ในเล้าเนาะ ในเล้านะก็คือปื๊นกะล่างอะ สมัยก่อนเปิ้นเอา ปื๊นกะล่างเฮาเนี่ยจะแยกโซนกั๋นเนี่ย มัดงัววะ มัดหมูวะ เล้าไก่วะ มันยังอยู่ในตั๋วโซนเดียวกั๋นนะ สมัยก่อนเนาะ ทีนี้แม่ไก่มันได้ยินสองปู่ตาเนี่ยยายอู้กั๋น มันก็ โอ้ บ่าเดี่ยวนี้เฮาจะโดนฆ่าวันพูกเมื่อเจ๊า โอยหนอ โอยหนอ ลูกเฮาก็น้อยเหีย เฮาจะเยียะอย่างใดนี่ เปิ้นจะฆ่าเฮา เปื้อจะเอาเป๋นจังหันแก่ตุ๊เจ้า โอ้ย จะปาลูกหนีก็คงหนีบ่รอด แล้วถ้าปาลูกหนีก็จะปาลูกหนีไปตี้ไหน มันมืดมันค่ำ ก็คงหนีไปบ่รอดแล้ว โอ้ย โอยหนอ มันเป๋นกรรมอันใดหนอ โอยหนอ มันเป๋นกรรมอันใดของข้าล้ำเหลือ เกิดมาจาตินี้เกิดเป๋นไก่ เอ้ย ปู่ตาเนี่ยยายก็จะฆ่า เปื้อจะเอาใส่บาตรหื้อตุ๊เจ้า เอาละ เมื่อเปิ้นจะเอาใส่บาตรตุ๊เจ้า เฮาก็จะยอมขอตานร่างก๋าย เปื้อเป๋นอาหารแด่ตุ๊เจ้าเดินธุดงค์ แล้วก็ฮ้องลูกตึงเจ็ดมาเปื้อสั่งสอน ฮ้องลูกตึงเจ็ดมาเปื้อสั่งสอน ลูกตึงเจ็ดก็ปากั๋นมาซุกอกแม่ ปากั๋นไห้เนาะ ปากั๋นไห้ เสียงยิบยิบยอบยอบ ปากั๋นไห้ แม่เปิ้นก็ได้สอนว่า เอ้ย ตั้งแต่นี้ต่อไปนะลูก บ่มีใผคุ้มครองเจ้าเขานะ เมื่อแม่ต๋ายแล้ว ก็หื้อฮักกั๋นแปงกั๋น จะไปสับไปจิกกั๋นเน่อลูกเน่อ ฮักกั๋นหากิ๋นตางถูก อันใดเปิ้นปลูก จะไปเขี่ยไปคุย อ้ายเป๋นลูกเก๊า ฮักน้องเหมือนแม่ฮัก แล้วก็ก๋างโต้งก๋างนาจะไปออกไปเน่อลูก เวลามีฮูมีก๋า บ่มีใผปาวิ่ง อันตรายมันนักนะ ก๋างโต้งก๋างนาต่างๆ จะไปกวนไปคุยของเปิ้นเน่อ บ่ว่าเก๊าหมากเก๊าปู บ่ว่าหยัง อ้ายเป๋นลูกเก๊า ก็ถ้าใหญ่แล้ว ก็ถ้าฟังเสียงก๋องพญาอินทร์ ถ้าได้ยินเสียงก๋องพญาอินทร์ ก็หื้อขันตั้ง ขันจ๋นเถิงขันหน้าขันเลย ก็ขอหื้อฮักกั๋นแปงกั๋น โอ้ แม่ไก่นี่สอนลูกนะ แม่ไก่สอนลูกคืนฮุ่งเจ๊าแจ้ง แม่ไก่เนี่ยได้สั่งสอนลูกสอนเต้า เพราะว่าฮู้ว่าจะต๋ายละ ลูกไก่ก็ไห้ แม่ไก่ก็ไห้ ลูกไก่ก็ไห้ แม่ไก่ก็ไห้ แม่ไก่สอนจ๋นเถิงแจ้งแล้ว เมื่อแจ้งแล้วปู่ตาย่ายายก็ปากั๋นลุกแหละ เอา สูขะใจ๋นึ่งข้าว ขะใจ๋นึ่งข้าว เมื่อนึ่งข้าวแล้วก็ขะใจ๋ต้มน้ำ ขะใจ๋โวยๆ ถ้าจะไปยับไก่ มันจะแจ้งแล้ว ขะใจ๋แหละ ก็กำเดียวก่อนนะ ศรัทธาญาติโยมเหย เวลาช่วงแรกหมดเน่อ กำเดียวก้อยปะกั๋นช่วงตี้สองเนาะ ศรัทธาญาติโยมจะไปฟั่งไปไหนเตื้อเน่อ กำเดียวก้อยมาเตสน์ธรรมหื้อกับศรัทธาญาติโยมฟังแถมตอนนึ่งนะ แถมตอนนึ่งนะ กำเดียวจะไปฟั่งไปไหนเตื้อเน่อ รอกำเดียวเน่อ เจริญปอน ไก่น้อยดาวี จิ๊บจิ๊บจิ๊บ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิด น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง รอสาย ก็เลิกสิ เหล้าอะ สักครู่เดียวนะครับ เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ นิมนต์ครูบาลักษณ์ลู่นหาบต่อได้เลยครับผม เอาละ ศรัทธาญาติโยม มาถึงช่วงที่สองของรายการสัพเพเหระปกิณกะ ธรรมะค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยอาตมาภาพสามเณรรักษ์ ปัญโญนันท์ ก็มา เปิ้นฮ้องว่าครูบา ของรายการเน่อ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาก็จะได้เล่าธรรมต่อเนาะ ยามนั้นปู่ตาย่ายายก็ลุกมา ขะใจ๋นึ่งข้าวเนาะ ขะใจ๋ตำพริกเนาะ ขะใจ๋เอาพริกมาตำโวยๆ ก็เดี๋ยวจะบ่ตัน ตุ๊เจ้าจะมาแล้ว ขะใจ๋โวยๆ ปู่ตาย่ายาย ย่ายายตำพริก ปู่ตาก็ไปหาเล้าไก่ ก็ยับไก่แม่ดำมา เมื่อยับได้แล้วก็ก๋ำคอมาปาดคอ ปาดคอไก่เนาะ ปาดคอแม่ไก่ แล้วก็เอาเผาไฟเนาะ ส่วนลูกไก่ตังหลายเหมือนเด็ด ถูกเด็ดหัวใจ๋ โอ้ แม่เหย แม่เหยเนาะ ปากั๋นฮ้องเศร้า อย่าแม่ แม่ แม่ เปิ้นยับ เปิ้นฆ่าแม่มันแล้ว แม่ไก่ ลูกไก่ตังหลายก็ โอ้ ฮ้องกั๋นเศร้า ไห้กั๋นเศร้า เอ็นดูแม่ล้ำ เปิ้นเอาแม่เผาไฟหั้น ก็เลยจวนกั๋นปี้เหยน้องเหย เฮาเป๋นลูกกำพร้าจะอยู่ไปได้อย่างใด แม่เฮาบ่มีแล้ว เฮาบ่ควรจะอยู่ต่อไป ถ้าเฮาอยู่จ๋นใหญ่ ปู่ตาย่ายายก็จะฆ่าเฮาไว้กิ๋นแถม เฮาจะอยู่เปื้อหยัง แม่เฮาก็ต๋ายแล้ว ฉะนั้นมาฮ่วมใจ๋กั๋นเต๊อะ ฮ่วมใจ๋กั๋น กระโดดเข้ากองไฟต๋ายตวยแม่เหียเต๊อะ ว่าแล้วก็เอาตี๋นเกาะกั๋น เอาตี๋นกอดกั๋น ศรัทธาญาติโยม เป๋นตี้น่าเอ็นดู เอาตี๋นกอดกั๋นแล้วก็กระโดดเข้ากองไฟตี้เผาแม่นั้นน่ะ ส่วนปู่ตาก็ เอ้ย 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 อี่เฮ้ย เอา เอา จ้วยบ่ได้ละ ลูกไก่ไหม้ต๋ายตวยแม่ไป และก็ด้วยอานิสงส์ตี้อันใจ๋อันเป๋นผู้ประเสริฐนั้นน่ะ ลูกไก่กับแม่ไก่ก็ไปเกิดเป๋นดาว เฮาฮ้องกั๋นว่าดาวลูกไก่ หรือว่าดาววีไก่น้อย ตั้งแต่นั้นเป๋นต้นมา เฮาก็ได้หันดาววีไก่น้อย บ่าเดี่ยวนี้บ่ฮู้ว่าจะมีอยู่ก่อเนาะ บ่าเดี่ยวบ่ฮู้ว่าจะมีอยู่ก่อ บ่ได้ยินใผว่าอย่างใด แต่ก่อนนี้เฮาผ่อดาวลูกไก่เนาะ ดาวลูกไก่ หรือว่าดาววีไก่น้อยนี่นะ แต่ก่อนนี้คนเฒ่าคนแก่ก็จะชี้หื้อลูกหื้อเต้าหัน เอา ผ่อลอกะ ผ่อดาววีไก่น้อยหั้นลอเอียะ แต่ก่อนก็จะอี้ลอ ก็จะหัน บ่าเดี่ยวนี้บ่ฮู้ว่ายังจะหันอยู่ก่อเนาะ เมื่อจบธรรมเตสนานั้นน่ะ ก็เลยบอกว่า ปู่ตาเนี่ยยายเนี่ยเกิดมาจาติใด ก๋านเกิดมากับเนี่ยยายก็ต๋ายละลูก เกิดมาจาติใดก็ต๋ายละลูก อันเนี้ย บางคนก็จะมีก๋านแย้งว่า แล้วตุ๊เจ้ายังบ่หนี ฮู้ว่าเปิ้นจะฆ่าไก่ ตุ๊เจ้าเปิ้นบ่ใจ้ฮู้ ตุ๊เจ้าเปิ้นฮับนิมนต์ เพราะว่าปู่ตาเนี่ยยายนิมนต์เปิ้นก็ฮับ เปิ้นฮับแล้วเปิ้นบ่ใจ้จะฮู้แล้วว่า ปู่ตาเนี่ยยายจะฆ่าไก่ เปิ้นบ่ฮู้ เออ อันนี้มันมีก๋านโต้แย้งกั๋นขึ้นมาว่า ตุ๊เจ้าอะฮู้อยู่แล้วว่าเปิ้นจะฆ่าไก่ ป่อยหื้อเปิ้นฆ่าไก่ แล้วเอาตานกับตั๋วเก่าเนี่ย บางคนว่าอย่างอั้นมันก็ทำตุ๊เจ้าเสียนะ แต่ตุ๊เจ้าเปิ้นบ่ใจ้ฮู้ เปิ้นอยู่ตี้นึ่ง ทีนี้ก็ปู่ตาเนี่ยยายเปิ้นนิมนต์เปิ้นไว้ เปิ้นก็ฮับก่ะ อย่างเฮาอะ แม่นก่อ อย่างเฮาเปิ้นนิมนต์เฮาเอี้ย ก็เฮาไปฮู้เรื่องจาใด ขอนิมนต์เน่อ วันพูกจะใส่บาตรเนี่ย เฮาก็เออ เอี้ยก่ะ เถิงวันพูกเมื่อเจ๊าเฮาก็ไปใส่บาตร อันนี้ก็เหมือนเดียวกั๋น เมื่อปู่ตาเนี่ยยายต้มไก่เสร็จแล้วก็เอามาถวายตุ๊เจ้า ตุ๊เจ้าก็อนุโมทนาบุญ ตุ๊เจ้าอนุโมทนาบุญ ส่วนว่าจิตวิญญาณลูกไก่แม่ไก่ก็เลยก๋ายเป๋นดาววีไก่น้อยอย่างตี้เฮาหัน ณ ปัจจุบันนี้ อ้าว เมื่อจากนั้นธรรมมันก็จบลงด้วยเวลาอันตี้นะ ขออนุโมทนาบุญกับป้อสมศักดิ์ แม่ศรีเพ็ญ แม่บุญปัน อุพำ ขออนุโมทนาบุญตวยเน่อต้านตังหลาย ในปี๋ใหม่นี้ก็ขอหื้อต้านตังหลายมีความสุขความเจริญ และก็ต้านตี้บ่ได้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม ก็เหมือนกับเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมกู้คนนะเน่อ ต้านตี้บ่ได้เอ่ยจื้อเอ่ยนามก็เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมเหมือนกั๋นตึงหมดตึงมวล อาตมาขอยกบุญนี้หื้อกับต้านตังหลาย แล้วก็แผ่บุญกุศลนี้ไปเถิงผู้กองชัยพร พิมพ์สมุทร ต้านจะอยู่ทิศใด ต้านจะอยู่แห่งไหน ฮ้อนบ่ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น ขออานิสงส์ตี้อาตมาได้เตสน์ธรรมเล่าธรรมนี้ จงไปรอดไปเถิงจิตดวงวิญญาณของร้อยเอกชัยพร พิมพ์สมุทร หรือว่าผู้กองชัยพร ได้ฮับผลบุญของกิ๋นของตาน ได้กิ๋นได้บริโภค เมื่อต้านได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ขออนุโมทนาบุญหื้อกับหมู่เฮาตังหลาย แล้วก็ต๋นตั๋วอาตมาภาพ ก็ขอหื้อต้านได้ฮับผลบุญกุศลนี้ด้วยเถิด ธรรมมันก็จบแล้วเนาะ นิทธิตัง กิริยาสังวรรณนา วิเศษจาห้องเหตุธรรมเตสนา เรื่องไก่น้อยดาววี ดาวลูกไก่ ก็บังคมสมเร็จเสด็จ สาธุ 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 ส สาธุ สาธุ อ้าว เต๊ดเมินไปก็เจ็บหลังเจ็บแอว ต้านตังหลาย มาละ ต้านตังหลายก็ได้ฮับผลบุญกุศลต๋ามตี้อาตมาได้แจ้งเจตจำนงไปเนาะ เต๊ดมัน จะ ต่อไปก็เป๋นก๋านประเคน ขออัญเจิญ ขอเรียนเชิญคุณโยมรุจิสมบัติเงาคำ กับคุณโยมรุ่งนิรันดร์ปันดอนตอง ป้อครูเสน่ห์จินาจันทร์ มาฮ่วมกั๋นประเคนกัณฑ์พระพุทธพระธรรมเน่อ ฮ่วมกั๋นประเคนกัณฑ์พระพุทธพระธรรม แล้วก็ต่อไปก็ป้อสมศักดิ์แม่ศรีเพญมา ลูกเต้าเหล่าหลาน มาประเคนเลยเน่อ ป้อศักดิ์แม่เพญ ป้อศักดิ์ เอา ป้อศักดิ์ยกขึ้น ยกขึ้น แม่เพญเกาะหลังป้อศักดิ์ เกาะต่อๆๆ กั๋นไป เออ เอาประเคน ประเคน ประเคน เออ นั่น โอ้ วันนี้เปิ้นเกณฑ์นักแต๊ อ้าว มา แม่บุญปั๋นเอาครัวมาบ่าแป๊ะ อาทิตย์หน้านี้ อาทิตย์หน้านี้อาตมาจะงดเตศน์ธรรมเน่อ อาตมาจะสืบจะต๋าเน่อ อาทิตย์หน้านี้อาตมาจะสืบจะต๋าเอาเน่อ อาทิตย์หน้าจะงดเตศน์ธรรมเนาะ ส่วนวันอังคารอาตมาก็จะสืบจะต๋าเหมือนกั๋น จะสืบไป 2 วันเนาะ วันอังคารแล้วก็วันอาทิตย์ วันอาทิตย์ก็เผื่อสถานีตี้เปิ้นฮับเมื่อเจ๊าอย่างเงี้ย จะต๋าหื้อเน่อ อ้าว แม่ เรียบร้อยหรือยัง โอ้ แม่บุญปั๋นยกมือขึ้น แม่บุญปั๋นควักมือ ยกมือฉายไฟมาละ เออ แม่บุญปั๋นยกมือฉายไฟมาละ แม่บุญปั๋น ไฟก็ได้ ขอแหมครัวหื้อแม่กำ อี่แม่เอามาบ่าแป๊ะดุ โอ้ เปิ้นมีสองเข่งก่อนน่ะ เอามาหน้อย บ่ใจ้นักนะ เออ ขอไฟก็ได้ ขอมาแหมหื้อก็เอาป้อศักดิ์โน่น เออ เปิ้นมีสองเข่งก่อนน่ะ ป้อศักดิ์โน่น เปิ้นมีสองเข่ง เออ เอาป้อศักดิ์ ป้อศักดิ์โน่นเลย แม่บุญปั๋นยกมือฉายไฟมาละ ขอแหมครัวหื้อแม่กำเอา แม่บุญปั๋นเอาครัวมาสองเข่ง เอาบ่าแป๊ะ อ้าว มาเลย เอา ไปป้อศักดิ์โน่น เออ สองเที่ยว คนห้างน้อยเนี่ยแควนน้อยเนาะ คนห้างน้อยมันโล่นโวยเลยอะ เออ คนห้างน้อยมันโล่นโวยบ่ เนาะ โล่นเลย เอามาต๋ามดู เออ สะปะสะปาน กู้อันปันเจื้อ บ่าห้อยสีเสื้อ บ่าน้อยข้องป๋า เออ เต๋มอัตราดู เฮ้อ เอามาบ่าแป๊ะจะได้ อ๋อ สอง ขอตานตึงหมดนะเน่อวะ แม่ขอตานตึงหมด ตึงปัจจัยต่างๆ นี่นะ โอ้ ครัว อันใดก็ดีเอา เอามา อ๋อ โธ่ เลี้ยวอกเลี้ยวใจ๋กะ ตานวันนี้กะ อ้าว มาแล้วเนาะ อ๋อ โธ่ ขนาดป้อศักดิ์ยังเอาบ่แป๊ะนี่ แต่ว่าครัวน้อยเดียวอะ เออ เนาะ อ้าว มาแล้ว เอาแม่ แม่บุญปั๋น อี่แม่นั่งตี้อันนั้น นั่งเก้าอี้เอา เออ นะ นั่งเก้าอี้ อี่แม่แตะๆ ฮะ แตะๆ ฮะ ถือว่าอี่แม่ประเคน อี่แม่จะประเคนยากเนาะ เออ เอาแตะฮะ เออ นะ เออ นะ ได้อนุโมทนาบุญ ได้จุ่มอกจุ่มใจ๋ในของกิ๋นของตานเน่อ เออ ไปรอดไปเถิง ต๋ามตี้แม่ได้เอ่ยจื้อเอ่ยนามมาแล้วเนี่ย มันตึงไปรอดไปเถิงทุกท่านนะเน่อ เออ อ่ะ หยาดน้ำหมายตานเน่อ หยาดน้ำหมายตาน เพื่ออุทิศบุญไปเถิงทุกท่านเน่อ เอวังโหนตุ ดีแหละ จะในวันนี้ก็หากว่าเป๋นวันดี สรีสุภาพมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันนี้หมายมีเจ้าเหง้ามนต์ราชศรัทธาตังหลาย สำหรับนึ่งหมายมีป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย แม่ฟองคำ จีนาอิ สำหรับนึ่งหมายมีแม่บุญขวัญ อุบคำ และญาติปี้น้องก็ได้ปากั๋นสรงขวายตกแต่งพร้อมนำมายัง จตุปัจจัยไตยทานมูลฝูงนี้ เปื้อจักมาอุทิศทานบุญส่งกุศลต๋ามดั่งเขาเจ้าได้เอ่ยจื้อเอ่ยนามมาแล้วจุผู้จุคน ขอไปรอดไปเถิงยังต๋นตั๋วของเขาเจ้าตังหลาย ได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค และแผ่ผายนาบุญส่งกุศล มูลฝูงนี้มาหายังเจ้าเหง้ามูลราชศรัทธาตังหลาย หื้อได้ฮับของ หื้อได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวล อันตรายเคราะห์ตังหลายบ่หื้อได้มาใก้ เคราะห์จังไรอุบาทว์ เคราะห์ 13 นาม 15 เคราะห์ตังหน้าจนหลัง ขอระงับกำหายไป ขอน้อมนำมายังโจ้คปี๋โจ้คเดือน โจ้ควันโจ้คยาม อายุปี๋อายุเดือน อายุวันอายุยาม ไปจะใจ้ในทีฆกาลบัดนี้ยามนี้ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี เอาหยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังฆะมิโส ปะฏิฏฐิตา ตีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติโส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะมะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาละ ต๋อนนี้ก็ศรัทธาตังหลายก็ได้กิ๋นได้ตานแล้วเนาะ เมื่อได้กิ๋นได้ตานแล้ว ก็ขอเป๋นพลวปัจจัย เป๋นนิสัยต๋ามส่ง หื้อไปรอดไปเถิงยังพระนิพพานเวียงแก้ว อันเป๋นตี้แล้วสุขเกษมศรี สวัสดีมีโจคเน่อ ใก้ปี๋ใหม่แล้ว ศรัทธาญาติโยม บางพ่องก็ถามว่า เออ ต้านอาจ๋ารย์ ปี๋ใหม่ปี๋นี้ เฮาจะเอาต๋ามปกติเดิม หรือว่าจะเอาต๋ามตี้เฮาถือเดิมมา หรือว่าจะเอาต๋ามปกติปี๋ใหม่ ก็แล้วแต่ศรัทธาญาติโยมแนะ ไม่จ๋ำกัดก๋านนะ ศรัทธาญาติโยมจะเอาอย่างใดก็ได้ จะเอาต๋ามปกติปี๋ใหม่นั้นก็ได้ เออ เปิ้นก็บ่ห้าม ครูสมศักดิ์ส่งสัญญาณมาหื้อผม ว่าเฮาจะเอาต๋ามตี้เฮาฮู้ เฮาเกยสืบเกยซ่อนกั๋นมา ตั้งแต่ 13 14 15 16 ขึ้นมา ต๋ามตี้เฮาได้ถือได้ตือกั๋นมา ก็เอาต๋ามไหนก็ได้เน่อ แต่ถ้าเอาต๋ามตี้มันมาต๋ามปกติปี๋ใหม่นี้ก็คือว่ามันจะมีแค่ 3 วัน สังขารล่องเหีย สังขารล่องวันตี้ 14 15 วันเน่า 16 พญาวัน แต่วันปากปี๋ปากเดือนเปิ้นบ่มีนะ วันปากปี๋ปากเดือนเปิ้นบ่มี แต่ถ้าเฮาเอาต๋ามฮีตฮอยตี้เฮาได้สืบซ่อนกั๋นมา ต๋ามปู่ย่าต๋ายายเฮาสืบกั๋นมาก็ เฮาก็ถือกั๋นมา 13 14 15 16 ปากปี๋ 17 ปากเดือน 18 ปากวัน 19 ปากยาม โด แต่ก่อนเฮาถือกั๋นมาอย่างอี้ก่อน แต่ว่าถ้าเอาต๋ามปกติของเมืองเหนือเฮา ปกติปี๋ใหม่ หนังสือปี๋ใหม่นี่มันจะมี 3 วัน มันบ่มีปากปี๋ปากเดือน ก็สุดแล้วแต่ศรัทธาญาติโยมจะเอา เออ ก็ แล้วแห่ไม้กอล์ฟเนาะอาจ๋ารย์ เปิ้นยังจะมีก่อ เปิ้นก็มีอยู่นั่นนะ เออ เปิ้นก็มีอยู่ เปิ้นก็ยึดถืออยู่ ก๋านแห่ไม้กอล์ฟโพธิ์ ไม้กอล์ฟสะหลี มันก็ตึงมีอยู่ประจ๋ำ ก๋านแห่ไม้กอล์ฟ ไม้กอล์ฟสะหลีมหาโพธิ เออ ใผบ่มีต้นไม้สะหลีมหาโพธิ ก็ต้นไม้ต้นตอกต้นใหญ่ๆ ก็เอาไปกำได้ วัดใดตี้บ่มีไม้สะหลีมหาโพธิ ก็เอาต๋ามนั้น นะ อย่างวัดอาตมาปี๋นี้ก็ขอเป๋นเหล็ก เออ ขอเป๋นเหล็ก เพราะว่าจะได้ซ่อมแซมถาวรวัตถุ เออ อันใดตี้มันบ่ดีบ่งาม อันใดตี้มันบ่ได้บ่มี ใดตี้มันบ่ดีบ่งาม ก็จะได้ซ่อมได้แซมกั๋น เนี่ย ก็จะใจ๊เหล็กเอา เออ ปี๋แล้วก็ได้โฮงครัวเนาะ ปี๋ตี้แล้วก็ได้ไม้กำเหล็ก ได้ไม้กำเหล็กมาก็เอาซ่อมโฮงครัว เอาแป๋งโฮงครัวไว้เป๋นตี้เยียะกิ๋นแม่บ้าน ปี๋นี้ก็ได้ยินป้อหลวง ได้ยินตุ๊เจ้า ก็บอกว่า เออ ขอไม้กำเหล็กเน่อ เพราะว่าอันใดตี้บ่ดีบ่งามก็จะได้เอาไม้กำเหล็กเนี่ย เอาเหล็กเนี่ยซ่อมแซม เออ มันก็เป๋นผลประโยชน์ดีนะ ศรัทธาญาติโยม เฮาบ่ต้องได้ไปตัดไม้ตัดตอกอะหยังอะ ไม้ใหญ่ก็หาเขียมไปติ๊กๆ อันนี้ เออ เนาะ ไม้ใหญ่ก็หาเขียมไปติ๊กๆ อะ เอาไม้ก็ยังว่านะ เอาไปกำหั้นก็พั่วบ่ได้ มันก็หาประโยชน์บ่ได้ เอาเยียะหยังก็บ่ได้ แต่ถ้าเอาเหล็กนี่มันก็มีจ้องใจ๊อยู่ เอาไว้แป๋งเสาหั้นเสานี่ มันตึงมีจ้องใจ๊ปะเลอะปะเต๋อเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมเฮา เออ อันนี้ก็ตางวัดอาตมาก็คงเดิมนะ แต่ว่าขอเป๋นเหล็กเน่อ ป้อหลวง ตุ๊เจ้าหลวงเปิ้นก็ขอเป๋นเหล็กเน่อ วันตี้ 16 เน่อ วัดอาตมาก็วันตี้ 16 เมษา วันปักปี๋นั่นนะ เปิ้นจะได้แห่ไม้กำโพธิ์กั๋นขึ้นมา วันปักปี๋นะเนาะ ปู๋จาเข้ารถเคราะห์ ปู๋จาบ้านอย่างเสร็จก็ค่ำมาก็ไม้กำเข้าอะกะ เออ ไม้กำเข้าอันนี้ อันนี้ก็พูดถึงปี๋ใหม่นะ เออ ติ๊ดนี้ก็เป๋นติ๊ดรองอยู่เนาะ ติ๊ดนี้ก็เป๋นติ๊ดรองอยู่ ติ๊ดหน้า สังขารจะล่องวันจันทร์ แล้วก็บางคนบอกว่าสังขารล่อง 14 อาจ๋ารย์ อ้าว อย่างใดก็ได้ สังขารล่อง 14 ปู่สังขารไปวัน 13 เหีย เนี่ยสังขารไป 14 เหีย บ่ต้องเถียงกั๋น น้ำมันก็แปงสังขาร เฮ้ย เตียวเน่อ สังขารเตียวกั๋นเน่อ ปี๋นี้นะ เออ สังขารปี๋นี้ขี่เสือเน่อ ศรัทธาญาติโยม สังขารปี๋นี้ขี่เสือ จากทิศตะวันตกไปตะวันออกเฉียงใต้ ดำหัว หื้อบิดหน้าไปตะวันออกเฉียงใต้เน่อ ตะวันออกเฉียงใต้อะ เออ หื้อเป๋นหน้าไปตะวันออกเฉียงใต้เน่อ ดำหัว ปี๋นี้นะ ดอกเกตวาเน่อ ดอกเกตวาเป๋นใหญ่กว่าดอกตังหลาย เออ ศรัทธาญาติโยมก็ ในต๋ำราจากธรรมเมืองตี้อาตมาได้ฮ่ำเฮียนมา เปิ้นว่าคนเกิดวันพฤหัสจะมีเคราะห์ แต่ว่าหื้อญาติโยมไปดูไปฟังดูธรรมอานิสงส์ปี๋ใหม่ ของ แต่ละตี้มันจะบ่เหมือนกั๋นนะ ธรรมอานิสงส์ปี๋ใหม่ เพราะว่าธรรมตี้เปิ้นพิมพ์มาเป๋นตั๋วไทยนะ มันบ่ตรงกั๋น ขนาดธรรมเปิ้นก็พิมพ์บ่ตรงกั๋นเนาะ ถ้าเอาต๋ามต๋ำราอาตมาเนี่ย คนเกิดวันพฤหัสมีเคราะห์ ก็หื้อญาติโยมฟังจากหนังสือปี๋ใหม่ หรือว่าฟังจากธรรมตี้ญาติโยมแหมกำนึ่งว่า เปิ้นว่าอย่างใด แต่ตี้อาตมานั้นวันพฤหัสเน่อ ต๋ามต๋ำราอาตมาจ๋ำได้ก็คือวันพฤหัสมีเคราะห์นะ คนเกิดวันพฤหัส ถ้าญาติโยมบ่มั่นใจ๋ก็ไปฟังธรรมตี้วัดตี้วาของศรัทธาญาติโยมแหมกำนึ่งเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยม ไหนๆ ก็จะปี๋ใหม่แล้วก็บอกในสิ่งดีหื้อกับศรัทธาญาติโยมเขาอย่ากำก่อน ว่าจะเปิดสายบ่ตันแล้ว ศรัทธาญาติโยม เวลาจะหมดแล้ว เวลาหมดปอดี ศรัทธาญาติโยมเหย วันนี้ตึงบ่ได้เปิดสายหื้อเน่อ จะได้ขอสุมาอภัยตวย ครับ บ่ได้เปิดสายหื้อศรัทธาญาติโยมช่วงนี้นะ ก่อนจะจบ รอหื้อมันต่อไปมันงานมันเบาๆ เหียพ่องก่อนเนาะ ก่อน ถ้างานไหนมันเบาๆ ประชาสัมพันธ์งานเบาๆ เบาลงก็จะได้เปิดสายหื้อศรัทธาญาติโยมละ ครับ วันนี้ก็อาตมาภาพก็บริหารเวลาพอสมควรแก่ก๋านเวลาเนาะ ก่อนจะจบรายการ ประกาศงานหื้อผู้หมวดกำครับ ก็วันนี้นะเน่อ เปิ้นจะฌาปนกิจศพของผู้กองชัยพร พิมพ์สมุทรเนาะ ตี้บ้านต้าบ่าโอ ตำบลสองแคว อำเภอจอมทอง จังหวัดเจียงใหม่ อำเภอดอยหล่อนั่นแหละ ก็ โอ้ยเนาะ เปิ้นอู้แล้วบ่ฟังอะ ได้ยินว่าจอมทองอี้ เปิ้นอู้แล้วยังบ่ฟัง อ่ะ ปอละ จะจบเตี้ย เฮาถอยจะมา